ప్రైజ్ ద లార్డ్. విండ్ ఆఫ్ గాడ్ 24 లైవ్ చూస్తున్న దేవుని బిడ్డలందరికీ ప్రేమపూర్వక వందనాలు తెలియజేస్తున్నాను. ఈ సాయంకాల సమయంలో ఈ లైవ్ కార్యక్రమాన్ని మనం ఆరంభించుకున్నందుకు దేవుని ప్రార్థన చేసుకొని మనం ఈ కూడికను ఆరంభం చేసుకుందాం. మహాపరిశుద్ధుడు వగు మా పరలోకపు తండ్రి, నీ ఘనమైన శ్రేష్టమైన నామమునకు వందనాలు, స్తోత్రాలు, స్తుతులు చెల్లిస్తున్నాను. పరిశుద్ధ ఆత్మదేవానికి వందనాలు తండ్రి. ఈ దినాన్ని తండ్రి అయా నీవు దీవించి ఇదిగో మాకు అనుగ్రహించినందుకై నీకు వందనాలు, స్తోత్రాలు, స్తుతులు చెల్లిస్తున్నాను. పరిశుద్ధ ఆత్మదేవానికి వందనాలు. ఇదిగో తండ్రి, ఈ కూటిక ఆది నుంచి అంతం వరకు నీ తోడు, నీ కాపుదల, భద్రత, క్షేమాన్ని అనుగ్రహించమని యేసు అతి పరిశుద్ధ నామమున ప్రార్థించి వేడుకొంచున్నాను తండ్రి. ఆమెన్. దేనికి మహిమ కలుగును గాక. ఈ లైవ్ చూస్తున్న బిడ్డలందరికీ ఒక విజ్ఞప్తి. గత కొద్ది కాలముగా నా కుమార్తె మరి జన్మదినాలు జరుపుకోవడానికి ప్రతి దినము కూడా, ప్రతి సంవత్సరము కూడా వారి స్కూల్లో మరి జరిపించుకోవడానికి హాలిడేస్ టైంలో వస్తుండే కనుక దేవుడు తనను ప్రేమించి మీ అందరి ముంగట తన జన్మదినాన్ని జరుపుకోవడానికి దేవుడిచ్చిన అవకాశాన్ని బట్టి దేవాతి దేవునికి వందనాలు. బిడ్డ పాట పాడి మహిమపరుస్తుండగా మీరందరూ కూడా బిడ్డను దీవించి ఆశీర్వదించాల్సిందిగా కోరుచున్నాను. Praise the Lord, everyone. Let us sing a song, Asha Mary, and praise our Lord Jesus Christ. थी कितनी गहरी, कितना बड़ा था वो फासला, मायूस होकर स्वर्ग की ओर देखा, निराशा में तेरा नाम लिया, अंधकार हटा
गया अंत। यीशु मसीह तू है आशा मेरी। किसने था सोचा कि ऐसी दया मिलेगी हमको भरपूरी से। युगों का राजा महिमा को छोड़कर अपनाया मेरे शर और गुनाह। क्रूस से मैंने पाई है माफी। मैं हो गया उस राजा का सुंदर मसीहा। अब मैं हूँ तेरा यीशु मसीह तू है आशा मेरी। हालेलुया प्रभु तेरी स्तुति हो। हालेलुया तूने हराया मृत्यु को। तूने तोड़ी हर जंजीर। तेरे नाम मेरी हाय यीशु मसीह तू है आशा मेरी। हालेलुया प्रभु तेरी स्तुति हो। हालेलुया तूने हराया मृत्यु को। तूने तोड़ी हर जंजीर। तेरे नाम मेरी हाय यीशु मसीह तू है आशा मेरी। आई वो सुबह वादा पूरा हुआ। बेजान शरीर ने फिर सांसें ली। खामोशी में से तूने पुकारा। कब्र तेरी जीत है कहाँ। आई वो सुबह वादा पूरा हुआ। बेजान शरीर ने फिर सांसें ली। खामोशी में से तूने पुकारा। कब्र तेरी जीत है कहाँ। यीशुआ तेरी जय हो सदा। हालेलुया प्रभु तेरी स्तुति हो। हालेलुया तूने हराया मृत्यु को। तूने तोड़ी हर जंजीर। तेरे नाम मेरी हाय यीशु मसीह तू है आशा मेरी। हालेलुया यीशु तेरी स्तुति हो। हालेलुया तूने हराया मृत्यु को। तूने तोड़ी है जंजीर। तेरे नाम मेरी हाय यीशु तू है आशा मेरी। यीशु मसीह तू है आशा मेरी। यीशु मसीह तू है आशा मेरी। हालेलुया। So put your trust in us and we'll be champions. మన ప్రభును రక్షకుడైన యేసుక్రీస్తు నామంలో మీ అందరికీ ఈ సాయంకాల సమయమున ఇలా ఆరాధనకు హృదయపూర్వకంగా మీ అందరికీ స్వాగతం పలుకుతున్నాము.
దేవుడు మరి యొక్క లైవ్ ఆరాధన ద్వారా మీ మధ్యలో వాక్య పరిచర్య చేయుటకు నన్ను నిలబెట్టుకున్న ఆయన ఉచితమైన కృపకై వేలాది వందనాలు కృతజ్ఞతాస్తుతులు చెల్లించుకుంటున్నాను. ఈ లైవ్ చూస్తున్న ప్రతి ఒక్కరు కూడా మీరు మీ బంధువులకు, మీ స్నేహితులకు ఈ పేజ్ని షేర్ చేయండి. ఎవరికైనా ప్రార్థన అవసరతలు ఉన్నట్లయితే మాకు తెలియచేయండి. మనమందరము కలిసి దేవాతి దేవుణ్ణి ప్రార్థించినట్లయితే దేవుడు తప్పక మన ప్రార్థనలను సఫలపరిచే దేవుడు కనుక మీ కుటుంబాల్లో ఉన్న ప్రార్థన అవసరతలను మాకు తెలియచేయగలరని ప్రభు పేరట మీకు మనవి చేయుచున్నాను. ప్రార్థించుకుందాము. మమ్మల్ని మిక్కిలిగా ప్రేమిస్తున్న మా ప్రియ పరలోకపు తండ్రి, ఈ రాజకాల సమయమున ఈ లైవ్ ఆరాధన ద్వారా కొద్ది సమయము పాట ద్వారా నిన్ను స్తుతించి ఉన్నామని నమ్ముచున్నాము. ఎంతమంది బిడ్డలైతే మనస్ఫూర్తిగా ఈ ఆరాధనలో ఏకీభవించి ఉన్నారు, వారి ఆశగల ప్రాణాన్ని మీరు తృప్తిపరిచి ఈ ఆరాధన ద్వారా వారికి దీవెనలను మీరు దయచేయండి. చెప్పబోయే వాక్యం ద్వారా మమ్మల్ని మేము బలపరచుకోవడానికి, భద్రపరచుకోవడానికి, మమ్మల్ని మేము శుద్ధీకరించుకోవడానికి, మా ఆత్మలను మేము శుద్ధీకరించుకోవడానికి వినగల చెవులను, గ్రహించగలిగే మనస్సును మీరే మాకు దయచేస్తారని ఈ లైవ్ ఆరాధన అంతట్లో నీవే ఘనత తెచ్చుకోమని నజరేయుడైన యేసు అతి పరిశుద్ధ నామం పేరట అడిగి ప్రార్థించి వేడుకుంటున్నాను మా తండ్రి, ఆమేన్. సంఖ్యాకాండము 8వ అధ్యాయము. ఈ అధ్యాయము 26 వచనములు గల ఈ అధ్యాయాన్ని ఈ రాత్రికాల సమయమున మనము ధ్యానించుకోవడానికి దేవుడు ఇచ్చిన ఈ సమయాన్ని బట్టి దేవునికి వందనాలు తెలియజేస్తున్నాను. మొదటి 4 వచనములు దీపవృక్షమును గురించినటువంటి వచనములను యెహోవా మోషేకు సెలవిస్తూ, అహరోనుతో నీవు దీపమును వెలిగించినప్పుడు ఆ 7 దీపముల వెలుగు దీపవృక్షమునకు ముందు పడినట్లు వాటిని వెలిగింపవలెనని చెప్పమనెను. అహరోను అలాగున చేసెను. యెహోవా మోషేకు ఆజ్ఞాపించినట్లు అతడు దీపవృక్షమునకు ఎదురుగా దాని దీపములను వెలిగించెను. ఆ దీపవృక్షము బంగారు నక్కీషి పనిగలది. అది దాని స్తంభము మొదలుకొని పుష్పముల వరకు నక్కీషి పనిగలది. యెహోవా కనపరిచిన మాదిరిని బట్టి మోషే ఆ దీపవృక్షమును చేయించెను. ఈ దీపవృక్షమును గురించిన ఈ మాటలను నిర్గమాకాండంలో 25వ అధ్యాయంలో 33, 40వ అధ్యాయంలో 25 వచనాల్లో మనము ఈ యొక్క దీపవృక్షం యొక్క వెలుగును గురించి మనము చదువుకున్నాము. ఇది ఎందుకు అంటే, మరి ఆయన ఈ లోకమునకు వెలుగై ఉన్నాడు కనుక మనమును కూడా ఆ రీతిగానే ఈ లోకానికి వెలుగుకరంగా ఉండడానికి దేవుడు ప్రత్యక్ష గుడారమును నిర్మించిన తర్వాత అందులో ఉన్న ప్రతి ఒక్క వస్తువును యెహోవా దేవుడు అభిషేకించి మోషే ద్వారా అహరోను కుమారులను అభిషేకించి అభిషేకించిన వాటిలో ఈ వస్తువులను కూడా దేవుడు అభిషేకించి ప్రత్యక్షపు గుడారములో ఆ వెలుగునిచ్చుట కొరకు ఈ దీపవృక్షమును అందులో ఉంచమని సెలవిచ్చిన రీతిగానే మోషేకు యెహోవా దేవుడు ఏదైతే సెలవిచ్చి ఉన్నాడో ఆ రీతిగానే అహరోను కూడా అలాగుననే చేసి ఉన్నాడు. మరలా మోషేకు ఆజ్ఞాపించినట్లు అతడు దీపవృక్షమునకు ఎదురుగా దాని దీపములను వెలిగించెను. ఆ దీపవృక్షము బంగారు నకీషి పనిగలది. అంటే అది వారి స్వహస్తములతో వారు చేసినటువంటి ఆ బంగారు వృక్షమును ఇక్కడ యెహోవా చెప్పిన మాదిరిగా, అంటే దేవుడు ఏదైతే వారికి ఆజ్ఞాపించినాడో దానిని ఏ రీతిగా చేయాలో, దానిని ఎటువంటి పరికరములు లేకుండా వారి స్వహస్తములతో చేయవలసినటువంటి బంగారు దీపవృక్షమును చేయమని సెలవిచ్చినట్టుగా మోషే దీపవృక్షమును చేయించి ప్రత్యక్షపు గుడారములో ఉంచినట్లుగా మనము నిర్గమాకాండంలో చదువుకున్నాము. అయితే ఇక్కడ మరలా యెహోవా దేవుడు లేవీయుల శుద్ధీకరణ గురించి మాట్లాడుతూ మోషేకు ఇలాగున సెలవిస్తున్నాడు. ఏమని సెలవిస్తున్నాడంటే, నీవు ఇశ్రాయేలీయులలో నుండి లేవీయులను ప్రత్యేకించి వారిని పవిత్రపరచుమని యెహోవా దేవుడు సెలవిస్తూ, వారిని పవిత్రపరచుటకు
నీవు వారికి చేయవలసినదేమనగా వారి మీద పాప పరిహారార్థ జలమును ప్రోక్షింపము. అప్పుడు వారు మంగలి కత్తితో తమ శరీరమంతయు గొరిగించుకొని తమ బట్టలు ఉతుక్కొని పవిత్రపరచుకొనిన తరువాత వారు ఒక కోడెను దాని నైవేద్యమును అనగా తైలముతో కలిసిన గోధుమ పిండిని తేవలెను. నీవు పాప పరిహారార్థ బలిగా మరి ఒక కోడెను తీసుకొని రావలెను. ఇదే రీతిగా మరి లేవియ కాండము 2వ అధ్యాయంలో కూడా మనము చదువుకున్నట్లయితే అక్కడ కూడా మరి శుద్ధీకరణను గురించినటువంటి మాటలను మనము చదువుకొనవచ్చును. ఇక్కడ ఒకడు యెహోవాకు నైవేద్యము చేయనప్పుడు మరి ఏం చేయాలి అంటే అతడు అర్పించినది గోధుమ పిండిదై ఉండాలి. అతడు దాని మీద మరి నూనె పోసి సాంబ్రాణి వేసి వారు అర్పించవలసిన అర్పణంగా యెహోవా దేవుడు ఇక్కడ యాజకులకు ఏ రీతిగా అయితే యెహోవా దేవుడు నియమం ఇచ్చి ఉన్నాడో ఇక్కడ లేవీయుల శుద్ధీకరణలో కూడా వారు చేయవలసింది అంటే వారిని వారు పవిత్రపరచుకోవడానికి వారి మీద పాప పరిహారార్థ జలమును ప్రోక్షించి వారి శరీరం అంతయు కూడా వారు పవిత్రపరచుకొని వారి బట్టలు ఉత్తుకోవలసిందిగా ఇక్కడ యెహోవా దేవుడు మోషేకు సెలవిస్తున్నాడు. వారు సీనాయి పర్వతము మీద నుండి సీనాయి కొండపై నుంచి యెహోవా దేవుడు మోషేతో మాట్లాడి చాలించిన తర్వాత మరి అక్కడ మోషే ఆ సీనాయి పర్వతం నుండి దిగిన తర్వాత కూడా ఇశ్రాయేలీలందరూ కూడా మరి 3 రోజులలో యెహోవా దేవుడు మరి ఆయన మన మధ్యకు దిగిరానన్నాడని సెలవిచ్చి వారిని మరి శుద్ధీకరించుకోవాల్సిందిగా వారి వస్త్రములను వారు ఉతుకొని వారు పవిత్రపరచుకోవాల్సిందిగా నిర్గమకాండంలో 29వ అధ్యాయంలో మరి సెలవిచ్చినట్లుగానే ఇక్కడ కూడా వారిని వారు పవిత్రపరచుకొని వారి బట్టలు ఉతుక్కొని వారు ఒక కోడెను దాని నైవేద్యమును అనగా తైలముతో కలిసిన గోధుమ పిండిని ఇక్కడ మంచి శ్రేష్టమైన మరి గోధుమ పిండిని తైలము నూనెతో కలిపినటువంటి గోధుమ పిండిని అంటే దేవునికి శ్రేష్టమైనవి వారు అచ్చమైన మరి నూనెను తీసినటువంటి ఒలీవల తైలముతో ఇక్కడ కలిసిన గోధుమ పిండిని తీసుకొచ్చి పాప పరిహారార్థ బలిగా ఒక కోడెను తీసుకురావాల్సిందిగా ప్రత్యక్షపు గుడారము ఎదుటికి లేవీయులను తోడుకు వచ్చి ఇశ్రాయేలీల సర్వ సమాజమును పోగు చేసి నీవు యెహోవా సన్నిధికి లేవీయులను తోడుకొని వచ్చిన తరువాత ఇశ్రాయేలు తమ చేతులను ఆ లేవీయుల మీద ఉంచవలెను. ఇక్కడ మరి లేవియా కాండము 1వ అధ్యాయము 4వ వచనంలో కూడా మరి ఈ రీతిగానే మరి దహన బలిని అర్పించినప్పుడు పశువుల తల మీద వారి చేతులను ఉంచుకొని వారి నిమిత్తము ప్రాయశ్చిత్తము కలుగునట్లుగా వారి మీద చేతులు ఉంచినట్లుగానే ఇక్కడ ఇశ్రాయేలీయులను మరి తోడుకొని వచ్చి సర్వ సమాజము పోగు చేసి వారి మీద ఇశ్రాయేలీయుల చేతులను ఉంచవలసిందిగా యెహోవా దేవుడు సెలవిస్తున్నాడు. ఈ లేవీయులు యెహోవా సేవ చేయు వారౌటకు అహరోనును ఇశ్రాయేలును ప్రతిష్టార్పణముగా వారిని యెహోవా సన్నిధికి తీసుకురావాల్సిందిగా యెహోవా దేవుడు మోషేకు సెలవిస్తున్నాడు. ఇక్కడ 6 వచనముల నుండి 26 వచనములు మరి ఆరాధన పరిచర్య చేసేటువంటి యాజకులకు మరి వీరు పరిచారకులుగా నియమితులైనటువంటి ఈ లేవీయులను వారిని శుద్ధీకరణ చేయుట కొరకై ఈ ప్రతిష్ఠిత వచనాలను యెహోవా దేవుడు మోషే ద్వారా లేవీయులకు తెలియపరుస్తున్నాడు. ఎందుకంటే వీరిని ఇశ్రాయేలీయులకు బదులుగా లేవీయులను యెహోవా దేవుడు వారికి మారుగా ఏర్పరచుకున్న దేవుడు కనుక వారు లేవీయులు మరి ఏర్పరచుకున్న వారు కనుక వారిని వారు శుద్ధీకరించుకొని పవిత్రపరచుకొని యెహోవా సన్నిధిలో యెహోవా సేవ చేయుటకై వారు నియమింపబడిన వారు కనుక వారిని వారు శుద్ధిపరచుకునే విధానమును మోషేకు యెహోవా దేవుడు మరలా జ్ఞాపకం చేస్తున్నాడు. 26వ వచనం వరకు కూడా మరి యాజకుల యొక్క లేవీయుల యొక్క శుద్ధీకరణ విషయాలను గురించి యెహోవా దేవుడు సెలవిస్తున్నాడు. ఇక్కడ మరి లేవీయులను ప్రతిష్టార్పణముగా వారిని యెహోవా సన్నిధికి వారిని ప్రతిష్ఠించవలెను. ఇక్కడ ఈ ప్రతిష్టార్పణము ఎందుకు అంటే దేవునికి గుర్తుగా వీరిని యెహోవా దేవుడు వారిని నియమించుకుంటున్నాడు కనుక దేవుడు ఇశ్రాయేలీయులను ప్రతిష్టార్పణముగా వారిని యెహోవా సన్నిధికి సేవ చేయువారౌటకు
దేవుడు లేవీయులను పిలుచుకున్న దేవుడు కనుక వారిని యెహోవా సన్నిధికి ప్రతిష్టార్పణములుగా తీసుకొని రావాల్సిందిగా దేవుడు సెలవిస్తున్నాడు. లేవీయులు ఆ కోడల తల మీద తమ చేతులుంచి ఉంచిన తరువాత నీవు లేవీయుల నిమిత్తము ప్రాయశ్చిత్తము చేయనట్లు యెహోవాకు వాటిని ఒకదానిని పాప పరిహారార్థ బలిగాను రెండవ దానిని దహన బలిగాను అర్పించి అహరోనును ఎదుట అతని కుమారుల ఎదుటను లేవీయులను నిలవబెట్టి యెహోవాకు ప్రతిష్టార్పణముగా వారిని అర్పించవలెను. అట్లు నీవు ఇశ్రాయేలీయులలో నుండి లేవీయులను వేరుపరచవలెను. లేవీయులు నా వారై యుందురు. తరువాత నీవు వారిని పవిత్రపరచి ప్రతిష్టార్పణముగా వారిని అర్పించినప్పుడు లేవీయులు ప్రత్యక్షపు గుడారంలో సేవ చేయుటకై లోపలికి వెళ్ళవచ్చును. ఇక్కడ యెహోవా దేవుడు అహరోను ఎదుట మరి తన కుమారుల ఎదుట ఈ లేవీయులను నిలవబెట్టి ప్రతిష్టార్పణముగా ఈ లేవీయులను అర్పించి ఇశ్రాయేలీయులలో నుండి ఈ లేవీయులను వేరుపరచిన తరువాత వారు నా వారయుందురు. దేవుని వారైన వారు ఇక్కడ వారు పవిత్రపరచుకొని వారు ప్రతిష్టార్పణముగా వారు యెహోవా దేవునికి వారు అర్పించబడిన వారైన తరువాత వారు ప్రత్యక్షపు గుడారములోనికి, అంటే ఎప్పుడైతే వారు శుద్ధీకరణ వారిలో జరుగుతుందో, అంటే వారి ఆత్మకే కాకుండా వారి శరీరానికి కూడా ఎప్పుడైతే ఈ శుద్ధీకరణ ఈ యొక్క బలుల ద్వారా, పాప పరిహారార్థ బలి ద్వారా, దహన బలి అర్పణ ద్వారా వారు పవిత్రపరచుకున్న తరువాత వారు ప్రత్యక్షపు గుడారంలోనికి వెళ్ళి దేవుని యొక్క సేవ చేయుటకై యెహోవా దేవుడు వారికి ఆ యొక్క వీలును కలిగిస్తున్నాడు. మరి మనము కూడా మనము మరి పరిశుద్ధపరచుకోకుండా మనము దేవుని యొద్దకు వెళ్ళినట్లయితే దేవుడు మరి మనల్ని ధృవీకరించే దేవుడు కనుక ఆయనను మనల్ని అంగీకరించాలి అని అంటే మనము కూడా యెహోవా దేవునికి మనల్ని సమర్పించుకోవాలి. మనము ప్రతిష్టార్పణముగా యెహోవా దేవునికి ఈ లేవీయులు ఏ రీతిగా అయితే వారు శుద్ధీకరించుకొని వారు పవిత్రపరుచుకున్నారో, యెహోవా దేవుడు ఇచ్చినటువంటి ఆ యొక్క మాట చొప్పున, ఆజ్ఞ చొప్పున వారు పవిత్రపరుచుకొని ప్రత్యక్ష గుడారంలో సేవ చేయుటకై వారు వెళ్ళుటకు దేవుడు వారికి వీలును కలిగించిన గొప్ప దేవుడు. ఇక్కడ లేవీయులను వేరుపరచాలని యెహోవా దేవుడు 14-15 వచనములలో మాట్లాడుతున్నాడు. ఈ ఇశ్రాయేలు జాతి అంతా తప్పక దేవునికి ప్రతిష్ఠించబడిన దానికి దేవుడు లేవీయులను ఇశ్రాయేలీయులకు బదులుగా ఏర్పాటు చేసుకొనిన దేవుడు కనుక ఇక్కడ యెహోవా దేవుడు వారికి ఆ యొక్క వీలును కలిగిస్తూ ఇశ్రాయేలీయులలో వారు నా వశము చేయబడిన వారు తొలిచూలు అయిన ప్రతివానికి, అనగా ఇశ్రాయేలీయులలో ప్రథమ సంతానం అంతటికి ప్రతిగా వారిని నేను తీసుకొని ఉన్నాను. అనగా మనుషులలోను పశువులలోను ఇశ్రాయేలీయులలోను తొలిచూలు అయినది యావత్తును నాది. ఐగుప్తు దేశంలో తొలిచూలు అయినది ప్రతివానిని నేను సంహరించిన నాడు వాని కొరకు ప్రతిష్ఠించుకొంటిని. ఇక్కడ తొలిచూలి అయిన యావత్తు నాది అని యెహోవా దేవుడు మాట్లాడుతున్నాడు. ఇశ్రాయేలీయులలో తొలిచూలుగా పుట్టిన ప్రతి ఒక్కరూ దేవునికి చెందినవారు కనుకనే ఆయన ఐగుప్తులో మరి ఇశ్రాయేలీయుల నిమిత్తము ఐగుప్తులకు కలుగ చేసినటువంటి ఆ మహాశ్రమ, ఘోరమైన తెగులు మరి ఏంటంటే వారి యొక్క తొలి సంతానాన్ని అంతయు కూడా ఆయన సంహరించినాడు. ఇక్కడ ఇశ్రాయేలీయులకు మాత్రము వారిని మరణదూత దాటి వెళ్ళుటకు వారి యొక్క ద్వారబంధములకు ఆ యొక్క రక్తమును పూయమని యెహోవా దేవుడు సెలవిచ్చి, అంటే దాని అర్థం ఏంటంటే ఇశ్రాయేలీయులలో ప్రతి ఒక్కరిని కూడా దేవుడు తన వారిగా చేసుకున్న గొప్ప దేవుడు కనుక ఆ వచనాలు నిర్గమకాండము 13వ అధ్యాయంలో యెహోవా దేవుడు మాట్లాడుతున్నాడు. తొలిచూలుగా పుట్టిన వారందరికీ బదులుగా ఇక్కడ యెహోవా దేవుడు లేవీయులను ప్రతిష్ఠించడానికి మరి దేవుడు అనుమతించినట్లుగా పరిశుద్ధ గ్రంథంలో రాయబడి ఉంది. అందుకని ఏమంటున్నాడంటే తొలిచూలు అయిన ఇశ్రాయేలు తొలిచూలు యావత్తు కూడా నాదే అని యెహోవా దేవుడు సెలవిస్తూ ఇశ్రాయేలులతో తొలిచూలైన ప్రతి వానికి మారుగా లేవీయులను తీసుకొని ఉన్నాడు. మరియు ప్రత్యక్షపు గుడారంలో ఇశ్రాయేలీయుల నిమిత్తము సేవ చేయుటకు, ఇశ్రాయేలీయుల నిమిత్తము ప్రాయశ్చిత్తము చేయుటకును, ఇశ్రాయేలీయులలో
లేవీలను అహరోనులకును అతని కుమారులకును ఇచ్చి అప్పగించి ఉన్నాను. అందువలన ఇశ్రాయేలీలు పరిశుద్ధ మందిరమునకు సమీపించినప్పుడు ఏ తెగులైనను ఇశ్రాయేలీలకు సంభవింపక పోవునని చెప్పెను. దేవుడు ఇక్కడ ఇశ్రాయేలు ప్రజలకు మరి ఆయన ఈ యొక్క తెగులు కూడా సంభవించకుండానట్లుగా మరి ఇశ్రాయేలీల నిమిత్తము ప్రాయశ్చిత్తము చేయుటకు ఇశ్రాయేలీలలో లేవీలను అహరోనుకు అతని కుమారులకి అప్పగించి ఉన్నాడు. అంటే ఇశ్రాయేలులకు దేవుడు ఒక కాపుదలను, ఒక భద్రతను యెహోవా దేవుడు కలుగజేస్తున్నాడు. ఎవరైతే మరి దేవుడు ప్రేమించిన బిడ్డల చుట్టూ ఆయన కాపుదలను, ఆయన భద్రతను, ఆయన కంచెను వారి చుట్టూ ఉంచే దేవుడు కనుక మరి ఈ రోజు రాత్రికాల సమయమున నీవు ఎటువంటి పరిస్థితుల్లో ఉన్నను కూడా మరి నువ్వు దేవునికి ప్రార్థించినట్లయితే, ఆయన మీద నువ్వు పూర్తి నమ్మకం పెట్టుకున్నట్లయితే ఇశ్రాయేలీల చుట్టూ ఆయన ఏ రీతిగా అయితే ఏ తెగులైనను సమీపింపక వారిని ఉంచినట్లుగానే మనల్ని కూడా ఆ రీతిగా ఉంచే దేవుడు కనుక మనము దేవునికి విధేయులుగా ఉండాలి. మనల్ని మనము తగ్గించుకున్నట్లయితే దేవుడు హెచ్చించే దేవుడు కనుక మనం ఏ విషయంలో మనల్ని మనము అతిశయపడుతున్నామో మరి ఇంతలోనే కనబడి అంతలోనే మాయమయ్యేటి ఆవిరి వంటి జీవితము మన జీవితము కనుక మరి ఈ జీవితాన్ని చూసుకొని మనం అతిశయిస్తున్నామా లేదా దేవుడిచ్చే నిత్యమైన కృపను మనము జ్ఞాపకము చేసుకుంటూ మనము జీవించాలని దేవుని యొక్క వాక్యము సెలవిస్తుంది. అందుకే ఇక్కడ ఇశ్రాయేలీలకు ఏ తెగులైనను సంభవించకూడనట్లుగా మరి ఇశ్రాయేలీల నిమిత్తము సేవ చేయుటకు లేవీయులను అహరోను అతని కుమారులను ఏర్పరచుకున్న గొప్ప దేవుడు. అప్పుడు మోషే అహరోనులు ఇశ్రాయేలీల సర్వ సమాజము యెహోవా లేవీయులను గురించి మోషేకు ఆజ్ఞాపించిన సమస్తమును బట్టి లేవీయుల ఎడల చేసిన ఇశ్రాయేలీలు వారికి అట్లే చేసిరి. లేవీయులు తమను పవిత్రపరచుకొని తమ బట్టలు ఉతుకొనిన తరువాత అహరోను యెహోవా సన్నిధిని ప్రతిష్టార్పణముగా వారిని అర్పించెను. వారిని పవిత్రపరచుటకు అహరోను వారి నిమిత్తము ప్రాయశ్చిత్తము చేసెను. తరువాత లేవీయులు అహరోను ఎదుట అతని కుమారుల ఎదుటను ప్రత్యక్షపు గుడారములో సేవ చేయుటకు లోపలికి వెళ్ళిరి. యెహోవా లేవీయులను గురించి మోషేకు ఆజ్ఞాపించినట్లు అతడు వారి ఎడల చేసెను. మరియు యెహోవా మోషేకు ఇలాగూ సెలవిచ్చెను. ఇది లేవీయులను గురించినటువంటి విధి. ఇక్కడ చెప్పబడినటువంటి 6 నుంచి 26 వచనములు కూడా ఇక్కడ లేవీయులను గురించినటువంటి వారి శుద్ధీకరణ గురించినటువంటి విధులను గురించి మోషేతో అహరోనుతో యెహోవా దేవుడు ఇశ్రాయేలీలకు మారుగా లేవీయులను ఈ రీతిగా ఏర్పరచుకుంటానని వారు పవిత్రపరచుకున్నట్లయితే మరి ఇశ్రాయేలీలకు మారుగా వారిని ఏర్పరచుకొనుటకు వారు సిద్ధపరచుకోవలసిన విధానమును గురించి యెహోవా దేవుడు ఇక్కడ సెలవిస్తున్నాడు. 20 ఏండ్లు మొదలుకొని పైప్రాయము గల ప్రతి వాడును ప్రత్యక్షపు గుడారం యొక్క సేవలో పనిచేయుటకు రావలెను. 25 ఏండ్లు మొదలుకొని పైప్రాయం గల ప్రతి ఒక్క లేవీయుడు కూడా ఇక్కడ గుడారం యొక్క సేవ పని చేయుటకు వారు శుద్ధీకరించుకొని పవిత్రపరచుకొని ఇక్కడ ఏదైతే మోషే వారికి సెలవిచ్చి ఉన్నాడో అహరోను ఎదుట వారి కుమారుల ఎదుట వారు చేయవలసినటువంటి ఆ లేవీయుల యొక్క విధిని గురించి దేవుడు సెలవిచ్చిన తర్వాత ఆ శుద్ధీకరణ తర్వాత ఇక్కడ లేవీయులు 25 ఏండ్లు పైప్రాయము గల ప్రతి వారును కూడా ఈ సేవలో పనిచేయుటకు వారు పరిచారకులుగా యాజకుల దగ్గర పనిచేయుటకు యెహోవా దేవుడు పిలుచుకున్నాడు. అయితే 70 ఏండ్ల వయసు పొందిన పిమ్మట వారు ఆ పని మాని ఊరకుండవలెను. వారు కాపాడవలసిన వాటిని కాపాడుటకు ప్రత్యక్షపు గుడారంలో తమ గోత్రపు వారితో కూడా పరిచర్య చేయవలను గాని పని చేయవలదు. లేవీయులు కాపాడవలసిన వాటి విషయము నీవు వారికి అలాగున నియమింపవలెనని దేవుని యొక్క వాక్యము సెలవిస్తుంది. ఇక్కడ దేవుడు మరి 50 ఏళ్ళు వయసు పైపడిన వారినైతే అక్కడ పని చేయట ఊరకుండవలెనని సెలవిస్తున్నాడు. మరి ఇక్కడ 25 ఏండ్లు మొదలుకొని పైప్రాయము అంటే 49 సంవత్సరాల వయసు వరకు చేయవచ్చును కావచ్చు. అందుకని 50 ఏండ్ల వయసు పొందిన పిమ్మట వారు ఆ పని చేయకుండా ఉండాలని దేవుడు ఇక్కడ
ఆ యొక్క సంఖ్యతో దేవుడు మాట్లాడుతూ వారు కాపాడవలసిన వాటన్నిటిని కాపాడుట కంటే అక్కడ దేవుని యొక్క సేవలో కాపాడవలసినటువంటి అభిషేకించినటువంటి ప్రతిష్ఠించబడినటువంటి ప్రతి ఒక్క వస్తువు ప్రత్యక్షపు గుడారము వెలుపల ప్రత్యక్షపు గుడారము లోపల ఉన్నటువంటి ప్రతి ఒక్క వస్తువును వారు కాపాడుటకు గోత్రపు వారిని కూడా పరిచర్య చేయవలెను, కానీ వారు పని చేయవలెను. ఇక్కడ మరి యేసుక్రీస్తు కూడా ఆయన పరిచర్య చేయటకు వచ్చి ఉన్నాడు, కానీ పరిచర్య చేయించుకొనుటకు ఆయన రాలేదు. కనుక ఇక్కడ వీరు కూడా లేవీయులు కూడా ఇశ్రాయేలీలకు మారుగా వారు పరిచర్య చేయుటకు తమ గోత్రపు వారితో కూడా పరిచర్య చేయవలెను, కానీ పని చేయవలెదని ఇక్కడ సెలవిస్తూ లేవీయులు కాపాడవలసిన వాటి విషయంలో నీవు వారికి అలాగున అంటే వారు ఏ పనులను వారు చేయాలి అంటే క్రమబద్ధీకరణమైనటువంటి క్రమముతో కూడినటువంటి శుద్ధీకరణతో ఆచారముతో పవిత్రతతో వారు చేయవలసినటువంటి ఆ ప్రత్యక్షపు గుడారపు యొక్క పనులను యెహోవా దేవుడు మోషే ద్వారా అహరోను కుమారుల ద్వారా యెహోవా దేవుడు సెలవిస్తూ మాట్లాడినటువంటి మాటలు. ఎందుకంటే ఇది ఎంతో పరిశుద్ధమైనది, ఇది దేవుని యొక్క ప్రత్యక్షతతో కూడినటువంటిది. కనుక ఇది ఎవరు పడితే వారు చేయడానికి అంటే పరిశుద్ధత లేకుండా మరి ఎవరు కూడా ప్రభువును చూడలేరు. కనుక దేవుని యొక్క వాక్యం కూడా అదే సెలవిస్తుంది, ఎవరు కూడా పరిశుద్ధత లేకుండా ఆయనను మనం చూడలేము. కనుక ఇక్కడ పరిశుద్ధత లేకుండా ఆయన పరిచర్య చేయుటకు ఎవరును కూడా యోగ్యులు కాదు అని దేవుడు ఏం చేస్తున్నాడంటే లేవీయులను కూడా వారి శుద్ధీకరణ వారు పవిత్రపరచుకోవాలని ఇక్కడ యెహోవా దేవుడు లేవీయులను వేరుపరచాలని యెహోవా దేవుడు మరి మోషే అహరోనుల ద్వారా మాట్లాడి లేవీయులను ఇశ్రాయేలుకు బదులుగా దేవుడు పిలుచుకున్న గొప్ప దేవుడు. ఈ రాత్రికాల సమయమున దేవుడు మరి నిన్ను నన్ను కూడా ఆయన పిలచిన దేవుడు. నీ పరిస్థితి నా పరిస్థితి కూడా ఆయన ఎరిగి ఉన్న దేవుడు. కనుక ఆయన మనకు చాలిన తండ్రి అయి ఉన్నాడు. కనుక నీ హృదయంలో ఉన్న ప్రతి భారము వేదన మరి ఏదైనాను కూడా ప్రభు పాదాల యొద్ద కుమ్మరించినట్లయితే దేవుడు తప్పకుండా మనకు సహాయం చేసే దేవుడు. మన పరిస్థితిని బట్టి ఆయన వికరించే దేవుడు కాదు. కనుక మరి నీవు ఏ స్థితిలో ఉన్నను కూడా దేవుని యొక్క పాదాలు పట్టుకున్నట్లయితే దేవుడు తప్పక సహాయం చేస్తాడు. చెప్పబడిన వాక్యాన్ని బట్టి దేవునికి మహిమ కలుగును గాక. ఈ వాక్యాన్ని దేవుడు దీవించి ఆశీర్వదించును గాక. ప్రార్థన అవసరతలు ఉన్నట్లయితే తెలియచేయండి. మరి స్తోత్రం స్తోత్రం హల్లెలూయా హల్లెలూయా. ఇక్కడ మన మధ్యలో కొన్ని ప్రార్థన అవసరతలు ఉన్నవి, ప్రేయర్స్ పాయింట్స్ ఉన్నవి. ఆ రీతిగానే వివాహాల కోసం సిద్ధపడిన బిడ్డలు ఉన్నారు. వీటన్నింటి గురించి మన మనుషులంగా మనము ఏమీ చేయలేము, ఏ పరిస్థితిని మనం ఆపలేము. కానీ దేవుని యొక్క సహాయాన్ని కోరినట్లయితే ఆయన సూర్య చంద్రులని ఆపినటువంటి గొప్ప దేవుడు. కనుక ప్రతి పరిస్థితిలో నుండి ఆయన్ని మనల్ని విడిపించాలని మనకు ధైర్యము కలుగులాగన దేవుని పాద సన్నిధానంలో దేవుని యొక్క సహాయాన్ని కోరుదాము. మరి దూర ప్రాంతంలో నుండి దూరదేశంలో నుండి మా లైవ్లో పార్టిసిపేట్ చేస్తున్న రాజేందర్ బ్రదర్ని బట్టి వందనాలు తెలియజేస్తున్నాను. ప్రైజ్ ద లార్డ్ బ్రదర్. మరి మీరుంటున్న పరిస్థితి మాకు తెలియదు, కానీ దేవుడు మరి మీకు తోడై ఉన్నాడని మేము నమ్ముచున్నాము. ఎందుకంటే ప్రతి ఒక్కరి నిమిత్తము ప్రతి ఒక్కరి పేర్లను ఎత్తిపడుచు అనుదినము మేము ప్రార్థిస్తున్నాము. ఎందుకంటే మేము ఏమి చేయలేము, కానీ కేవలము ప్రార్థనే ప్రతి ఒక్కరి జీవితాన్ని మార్చివేస్తుంది. కనుక మరి మేమైతే కుటుంబంగా ప్రార్థిస్తున్నాము. అనుదినము లైవ్ చూస్తున్న ప్రతి ఒక్క కుటుంబాన్ని జ్ఞాపకం చేసుకుంటున్నాము. మరి అప్పుడప్పుడు మాకు కమెంట్స్ చేస్తున్న బిడ్డల నిమిత్తమై కూడా ప్రార్థిస్తున్నాము. ఇది వరకు మాకు ప్రార్థన అవసరతల నిమిత్తమై
పేర్లు ఇచ్చిన బిడ్డల నిమిత్తము కూడా మేము ఇంకనూ మరొక వారి నిమిత్తము కూడా ప్రార్థిస్తున్నాము. కానీ దేవుడు మరి తగు కాలమందు ఆయన సహాయము చేసే దేవుడు కనుక, తప్పక ఆయన ప్రతిఫలం ఇచ్చే దేవుడు కనుక, మనము కేవలము మన నిరీక్షణతో ఆయన ఇచ్చే ప్రతిఫలము కోసము మనం కనిపెట్టుకొని ఉండవలసిందిగా దేవుని పేరట మీకు మనవి చేయుచున్నాను. ప్రార్థించుకుందాము. మరి ఇక్కడ బలహీనత స్థితిలో ఉన్న బిడ్డలు ఉన్నారు. దేవుడు వారిని రాత్రికాల సమయమున వారిని ఎరిగి ఉన్న దేవుడు అయినప్పటికీ కూడా మరి నా నామం పేరట మీరు ఏది అడిగితే నేను అది ఇస్తానన్న దేవుడు కనుక, మరి ప్రభు నామం పేరట వారందరి పేర్లను వారి కుటుంబాలను జ్ఞాపకము చేసుకుంటూ, వారి బలహీనత స్థితిలో దేవుడు వారిని జ్ఞాపకము చేసుకొని వారిని లేవనెత్తి బలపరచి ధైర్యపరచలాగున ప్రార్థించుకుందాము. మమ్మల్ని మిక్కిలిగా ప్రేమిస్తున్న మా ప్రియ పరలోకపు తండ్రి, ఈ రాత్రికాల సమయమున ప్రభువా అయ్యా, మరి నాయన బలహీనత స్థితిలో ఉన్న బిడ్డల నిమిత్తం ప్రార్థించుటకు తండ్రి నీ పాదాల యొద్దకు వస్తున్నాము తండ్రి. మంచి వాక్యం ద్వారా మమ్మల్ని బలపరిచి ఉన్న దేవుడో తండ్రి, పవిత్రత లేకుండా అయ్యా, పరిశుద్ధత లేకుండా ఎవరినో కూడా ప్రభుని చూడలేరు. అవును ప్రభువా, మేము పాపులము, దుర్మార్గులము, నీచులమైనప్పటికీ కూడా నీ చెప్పుల వారలను విప్పుటకు కూడా యోగ్యత లేని వారమైనప్పటికీ కూడా కేవలము నీవిస్తున్న కృప, నీవు చూపుచున్న శ్రద్ధ, నీవు చూపుతున్న దయకై నీకు వేలాది వందనాలు చెల్లించుకుంటున్నాను ప్రభువా. అయ్యా తండ్రి, నీ లెక్కల కింద దీన మనస్కులమై జీవించుటకు మాకు సహాయం చేయండి. ఏ విషయంలోనైనా మేము గర్వించుటకు తండ్రి మేము అర్హులము కాదు ప్రభువా. ఎందుకంటే తండ్రి అయ్యా, నీవిచ్చినటువంటి అయ్యా ఈ ప్రాణము తండ్రి రాజా, అయ్యా ఈ ప్రాణముతో తండ్రి నిన్ను స్తుతించుటకు తండ్రి నీవిచ్చిన ఈ సమయాన్ని బట్టి నీకు వందనాలు చెల్లించుకుంటున్నాను ప్రభువా. అయ్యా, ఈ లైవ్లో ఎంతమంది బిడ్డలైతే పాల్గొంటున్నారు ప్రభువా, వారందరినీ మీరు జ్ఞాపకము చేసుకోండి. వారి పరిస్థితులను మీరు ఎరిగి ఉన్న దేవుడవు, వారికి సహాయం చేసే దేవుడవు, వారి బలహీనతలన్నిటిలో తండ్రి మీరు వారిని బలపరిచే దేవుడవు. నీకు వందనాలు చెల్లించుకుంటున్నాను ప్రభువా. స్తోత్రము చెల్లిస్తున్నాను తండ్రి, నీకు వందనాలు, స్తుతులు, స్తోత్రములు చెల్లిస్తున్నాను తండ్రి. అయ్యా నైనా బలహీనత స్థితిలో ఉన్నటువంటి అయ్యా డానియల్ బ్రదర్ని బట్టి ప్రార్థిస్తున్నాను ప్రభువా. అయ్యా నైనా మరి బ్రీతింగ్ ప్రాబ్లంతో తండ్రి హాస్పిటల్లో అడ్మిట్ అయి ఉంటుండగా తండ్రి మీరే సహాయం చేయండి తండ్రి. అయ్యా నీవు ముట్టండి, స్వస్థపరచండి, పరమ వైద్యుడవు తండ్రి. నీకు వందనాలు చెల్లించుకుంటున్నాను ప్రభువా. అయ్యా ఉన్న పరిస్థితిలో నుండి మీరు లేవనెత్తండి, ఆరోగ్యము దయచేయండి, కుటుంబంలో నెమ్మదిని, సంతోషము, సమాధానమును మీరు దయచేయండి ప్రభువా. అయ్యా విశ్వాస సహితమైన ప్రార్థన రోగిని స్వస్థపరచును కనుక ప్రభువా. అయ్యా మాలో ఆవగించేంత విశ్వాసం ఉన్న ఎడల తండ్రి నువ్వు ఒక కొండ సైతము తండ్రి అది నైనా మరి వెళ్ళి సముద్రంలో పడుతుందని నీ వాక్యం సెలవిస్తుంది కనుక ప్రభువా, అటువంటి విశ్వాసముతో తండ్రి ప్రభువా నీ పాదాల యొద్దకు వస్తున్నాము తండ్రి. అయ్యా నైనా మరి డానియల్ని మీరు జ్ఞాపకము చేసుకోండి తండ్రి, నీకు వందనాలు చెల్లించుకుంటున్నాను. అయ్యా కమలమ్మని బట్టి ప్రార్థిస్తున్నాను ప్రభువా తండ్రి. నైనా మరి తనైతే నైనా మరి సురక్షితంగా ఇంటికైతే వచ్చింది కానీ ప్రభువా తండ్రి తాను కూడా నైనా కొంత బ్రీతింగ్ ప్రాబ్లంతో బాధపడుచుండగా తండ్రి రాజా మరి నాయన అయ్యా మరి నీవే తండ్రి నాయన ముట్టే దేవుడవు, స్వస్థపరిచే దేవుడవు, కుటుంబంలో తండ్రి ధైర్యమును దయచేసే దేవుడవు. తనకు పరిచర్య చేయుచున్న అంకుల్ని మీరు జ్ఞాపకం చేసుకోండి. అయ్యా రాజును మీరు జ్ఞాపకం చేసుకోండి ప్రభువా. నీకు వందనాలు చెల్లించుకుంటున్నాను అయ్యా, స్తోత్రము చెల్లిస్తున్నాను. బలహీన పరిచేటువంటి అవయవాలతో మీరు మాట్లాడండి తండ్రి, నీకు వందనాలు చెల్లించుకుంటున్నాను ప్రభువా. అయ్యా ప్రకాష్ అంకుల్ని బట్టి ప్రార్థిస్తున్నాను, సరితను బట్టి ప్రార్థిస్తున్నాను, అంజలిని బట్టి ప్రార్థిస్తున్నాను ప్రభువా. వారు కూడా తండ్రి కొంత బలహీనత స్థితిలో ఉంటుండగా తండ్రి వారి బలహీనత స్థితి నుంచి మీరే లేవనెత్తండి, నీకు సాక్షిగా వారిని నిలబెట్టుకోండి తండ్రి. అయా శరీరంలో ఏ బలహీనత ఉండడానికి వీలు లేదు ప్రభువా. నీకు వందనాలు చెల్లి, నీవు ఆయన మమ్మల్ని నీ సొత్తుగా చేసుకున్న దేవుడో కనుక ప్రభువా వారిని జ్ఞాపకం చేసుకోండి తండ్రి. అయా నాయన ప్రశాంత్ని తన కుటుంబాన్ని మీరు జ్ఞాపకం చేసుకోండి ప్రభువా. హన్మకొండలో ఉంటున్నటువంటి ప్రశాంత్ నాయన ప్రభువా కొద్ది రోజులుగా తండ్రి కోవిడ్ పాజిటివ్తో బాధపడి ఉన్నాడు తండ్రి. ముట్టే దేవుడో, స్వస్థపరిచే దేవుడో, అయా నెగిటివ్ను దయచేసే దేవుడో తండ్రి.
తనలో ఉన్న ప్రతి భయాన్ని మీరు తీసివేయండి ప్రభా. అయా గలిబిలి చేసే ప్రతి ఆత్మను మీరు బంధించండి తండ్రి. నీకు వందనములు చెల్లించుకుంటున్నాను. రాజురెడ్డిని బట్టి ప్రార్థిస్తున్నాను ప్రభా. ఆ కుటుంబంలో మీరు తోడైండండి. నీకు వందనాలు చెల్లించుకుంటున్నాను. తన కోసము పరిచర్య చేసిన తన కుటుంబ సభ్యులను మీరు జ్ఞాపకము చేసుకోండి. అయా ప్రవీణ్ అర్చనను బట్టి ప్రార్థిస్తున్నాను ప్రభా. వారు కూడా కోవిడ్ పాజిటివ్తో బాధపడుచుండగా తండ్రి, విపరీతమైన కాఫ్ చేత నైనా వారు బాధపడుచుండగా తండ్రి, వారిని మీరు ముట్టే దేవుడు, స్వస్థపరిచే దేవుడవు, ఆరోగ్యం ఇచ్చే దేవుడవు తండ్రి. నీకు వందనాలు చెల్లించుకుంటున్నాను ప్రభా. అయ్యా తండ్రి, నీవే ఆదరణకర్తవు తండ్రి. మాకు దాసిపు ఆత్మను నీవు ఇయ్యలేదు ప్రభా. అయ్యా నాయన, దత్తపుత్ర ఆత్మను నీవు మాకు అనుగ్రహించిన దేవుడవు. నీ కుమారులనుగా కుమార్తెలనుగా నీ సొత్తుగా చేసుకున్న దేవుడవు కనుక ప్రభా, నీవు కార్యము జరిగించండి తండ్రి. నీకు వందనాలు చెల్లించుకుంటున్నాను. గంగామనమ్మని బట్టి ప్రార్థిస్తున్నాను ప్రభా. అయ్యా మరి నెక్ పెయిన్తో బాధపడుచుండగా తండ్రి, మీరే ముట్టే దేవుడవు, స్వస్థపరిచే దేవుడవు, తన అవస్థను మీరు ఎరిగి ఉన్న దేవుడవు ప్రభా. తండ్రి నీకు వందనాలు, స్తోత్రములు చెల్లించుకుంటున్నాను. అయ్యా నాయన, మరి నడుములో ఉన్న నొప్పిని కూడా మీరు ముట్టండి, స్వస్థపరచండి. అయ్యా ఎముకలను మీరు బలపరిచే దేవుడవు తండ్రి. ఎండిన ఎముకలకు సైతం జీవం ఇచ్చిన గొప్ప దేవుడవు. నీకు వందనాలు చెల్లించుకుంటున్నాను ప్రభా. అయ్యా నాయన, మరి సుకుమారాన్ని బట్టి ప్రార్థిస్తున్నాను ప్రభా. అయ్యా కోవిడ్ పాజిటివ్తో తండ్రి హాస్పిటల్లో అడ్మిట్ అయి ఉండగా తండ్రి, నీవే బలపరచండి, ఆరోగ్యం దయచేయండి తండ్రి. నైనా ఏ విషయంలో భయపడకుండానట్లుగా తండ్రి నీవే తోడైండండి. ఆ కుటుంబానికి ఆదరణకర్తగా ఉండండి తండ్రి. నీకు వందనాలు చెల్లించుకుంటున్నాను. స్వస్థపరిచే యెహోవావు నీవే కనుక ప్రభా, వారి పక్షమున తండ్రి నీవు నిలబడి ఉన్నావని నేను నమ్ముచున్నాను తండ్రి. రాజా నాయనా, నీకు వందనాలు చెల్లించుకుంటున్నాను. బలహీనపరిచేటువంటి ప్రతి ఒక్క అవయవంతో మీరు మాట్లాడండి తండ్రి. నీకు వందనములు చెల్లించుకుంటున్నాను ప్రభా. వీరందరికీ నాయన ప్రభా, నాయన మంచి అయ్యా తండ్రి ఆరోగ్యాలను మీరు దయచేసే దేవుడవు తండ్రి. నీకు వందనాలు చెల్లించుకుంటున్నాను, స్తోత్రము చెల్లించుకుంటున్నాను ప్రభా. నైనా వీరందరూ కూడా నైనా మరి స్వస్థత పొంది నీకు సాక్షులుగా నిలబడలాగిన తండ్రి, ఈ ప్రతి ఒక్క పేరును నీ నామం పేరట ఎత్తిపట్టుచు నాయన, వీళ్ళందరికీ నాయన గొప్ప స్వస్థతలు, అద్భుతమైనటువంటి అయా గొప్ప సాక్ష్యము ఈ కుటుంబాలలో, ఈ బిడ్డల జీవితాల్లో మీరు ఉంచగలరని నీ పాద సన్నిధానంలో వేడుకుంటున్నాను తండ్రి. అయ్యా మహేష్ని బట్టి ప్రార్థిస్తున్నాను ప్రభా. మరి రేపటి దినమున జరగబోయేటువంటి వివాహ విషయంలో మీరు తోడైండండి ప్రభా. అయినా కావలసినటువంటి నాయన సమస్తాన్ని మీరు సమకూర్చండి తండ్రి. నీకు వందనాలు చెల్లించుకుంటున్నాను. కానాను వివాహంలో జరిగించినటువంటి ఘనమైన కార్యము మీరు జరిగించండి తండ్రి. నా రాజా, వారి నాయన ట్రాన్స్పోర్టేషన్లో మీరు తోడైండండి. నీకు వందనాలు చెల్లించుకుని మంచి వాతావరణాన్ని మీరు దయచేయండి ప్రభా. అయ్యా నీకు వందనాలు చెల్లించుకుని సరైన పరిస్థితుల్లో మేము లేము కనుక ప్రభా, నీవే మంచి పరిస్థితులను కలుగ చేయండి. నీకు వందనాలు చెల్లించుకుంటున్నాను. ఇరు కుటుంబాలను మీరు దీవించండి, ఆశీర్వదించండి. 21కి జరగబోయే ప్రసాద్ వివాహ విషయంలో కూడా మీరు తోడైండండి ప్రభా. వారి కుటుంబాల్లో నీవు సంతోషాన్ని నింపే దేవుడు అవుతుంది. అయ్యా 26కి జరగబోయే మహేష్ అండాలు వివాహ విషయంలో మీరు తోడైండండి. మంచి విశ్వాసులైనటువంటి బిడ్డలను వీరికి లైఫ్ పార్ట్నర్స్గా మీరు దయచేయండి తండ్రి. తద్వారా నిన్ను మాయపరిచే కుటుంబాలుగా ఈ యవన బిడ్డలు ఉండులాగిన తండ్రి మీరే సహాయం చేయండి. నీకు వందనాలు చెల్లించుకుంటున్నాను ప్రభా. అయ్యా మరి గర్భఫలం లేక తండ్రి ప్రభా ఉంటున్నటువంటి ప్రియాంక విషయమై, కళ్యాణ్ విషయమై ప్రార్థిస్తున్నాను ప్రభా. అయ్యా అన్న ఏ రీతిగా నీకు ప్రార్థించినాదో ప్రభా, ఆ రీతిగా తండ్రి అయ్యా రాహేలును నువ్వు జ్ఞాపకము చేసుకొని ప్రభా, నువ్వు కుమారుని అనుగ్రహించిన గొప్ప దేవుడు. అదే రీతిగా ప్రియాంకకు, కళ్యాణికి నీ తండ్రి ప్రభా నీవే గర్భఫలము దయచేయండి. నీకు వందనాలు చెల్లించుకుంటున్నాను, స్తోత్రము చెల్లిస్తున్నాను తండ్రి. నువ్వు అద్భుతాలు, ఆశ్చర్య కార్యాలు చేసే గొప్ప దేవుడవు రాజా. నీకు వందనాలు చెల్లించుకుంటున్నాను, స్తోత్రము చెల్లిస్తున్నాను ప్రభా. అయ్యా మరి నాయనా, మరి గత వారంలో తండ్రి బలహీనత స్థితిలో ఉన్నటువంటి బ్యూలకను నాయన నీవు ముట్టినావు, స్వస్థపరిచినావు, ఆరోగ్యం ఇచ్చినావు తండ్రి. నీ సజీవ సాక్షిగా తనని మీరు ఇంటికి నడిపించున్నారు ప్రభా. ఇంకా నువ్వు నాయన తను కొద్ది బలహీనత స్థితిలో ఉంటుండగా తండ్రి మీరే బలపరచండి, ఆరోగ్యము దయచేయండి ప్రభా. సంపూర్ణమైనటువంటి ఆరోగ్యము తండ్రి ఆ బిడ్డ పొందుకునేలాగా మీరు సహాయము చేయండి తండ్రి. నీకు వందనాలు చెల్లించుకుంటున్నాను, స్తోత్రము చెల్లించుకుంటున్నాను ప్రభా. అయ్యా సాయిబాబాను మీరు జ్ఞాపకం చేసుకోండి. జాబ్ విషయంలో మీరు తోడైండండి ప్రభా. ఆ రీతిగానే వివాహ విషయంలో కూడా మీరు సహాయం చేయండి. సౌజన్యను కూడా మీరు జ్ఞాపకము చేసుకోండి ప్రభా. అయ్యా తండ్రి రాజా నాయన
నీవే మంచి ఉద్యోగం చేత, మంచి వివాహాల చేతనైనా ఇద్దరిని కూడా మీరు తృప్తిపరచండి. నీకు వందనాలు అయ్యా. నీకు మహిమకరంగా జరుగులాగున మీరే సహాయము చేయండి. ఆలస్యమైనప్పటికీ నీ ప్రభువా గొప్ప కార్యాలు చేసే దేవుడవు తండ్రి, నీవు అద్భుతాలు చేసే దేవుడవు కనుక ప్రభువా అయ్యా నీ నామం పేరట అడుగుచున్నాను తండ్రి. అయ్యా మరి నెక్స్ట్ మంత్లో డెలివరీకి ఉంటున్నటువంటి క్యాండీని బట్టి ప్రార్థిస్తున్నాను ప్రభువా. అయ్యా క్యాండీని కూడా మీరు జ్ఞాపకం చేసుకోండి తండ్రి. ఉంటున్న పరిస్థితులు బహుభయంకరంగా ఉన్నాయి కనుక ప్రభువా అయ్యా మరి క్యాండీకి మంచి నార్మల్ డెలివరీని నీ చిత్తమైతే దయచేయండి ప్రభువా. మరి చక్కనైన ఆడబిడ్డ కావాలని ఆశపడుచుండగా తండ్రి మీరే సహాయం చేయండి తండ్రి. మంచి బహుమానం చేత ఆ కుటుంబంలో సంతోషముని మీరు నింపండి తండ్రి. నీకు వందనములు చెల్లించుకుంటున్నాను, స్తోత్రములు చెల్లించుకుంటున్నాను ప్రభువా. అనుదినము తండ్రి మా లైవ్లో పాల్గొంటున్నటువంటి ప్రతి ఒక్క బిడ్డను బట్టి నేను నీకు వందనాలు చెల్లించుకుంటున్నాను అయ్యా. నీకు స్తోత్రములు చెల్లిస్తున్నాను ప్రభువా. మాతో ప్రార్థనలో ఏకీభవిస్తూ వాక్యంలో మాతో పాల్గొంటూ పాటల ద్వారా నిన్ను మాయపరుస్తున్న ప్రతి ఒక్క బిడ్డను నాయన మీరు జ్ఞాపకము చేసుకోండి తండ్రి. మేము మరిచినను నువ్వు మరువని దేవుడవయ్యా. నీకు వందనములు చెల్లించుకుంటున్నాను. అనేకమైన బలహీనత స్థితిలో ఉన్న బిడ్డలను తండ్రి మీరు ముట్టండి. కాళ్ళలో, ఎముకలలో, కీళ్ళలో తండ్రి మీరే బలమును, శక్తిని, ఆరోగ్యమును దయచేయండి తండ్రి. బీపీ చేత, షుగర్ చేత, థైరాయిడ్ చేత ప్రభువా అయా నాయనా ఎంతమంది బిడ్డలైతే తండ్రి వివిధ రోగముల చేత బాధపడుచున్నారో తండ్రి వారికి మీరే విడుదలను దయచేసే దేవుడో తండ్రి. ప్రతి ఒక్కరిని నీ చేతులకు అప్పగించుకుంటున్నాను. ఇంకా మాకు తెలియకుండా బిడ్డలు ఎంతమంది అయితే కోవిడ్ చేత బాధపడుచున్నారో తండ్రి వారందరి నిమిత్తము నీ పాద సన్నిధానంలో ప్రార్థిస్తున్నాను ప్రభువా. అయ్యా మేము ప్రార్థించిన ప్రార్థనలు ఎంతమందిని అయితే మీరు స్వస్థపరిచినారో వారందరిని బట్టి నీకు కృతజ్ఞతాస్తుతులు చెల్లించుకుంటున్నాను ప్రభువా. గతంలో నువ్వు చేసిన మేలన్నిటిని బట్టి నీకు మహిమ చెల్లిస్తున్నాను ప్రభువా. జరగబోయేటువంటి అయ్యా తండ్రి ఈ అద్భుతమైన కార్యములన్నిటిలో నైనా మీరే ఘనత తెచ్చుకోమని ప్రభువా ప్రార్థించిన ప్రతి ఒక్క బిడ్డను నీ కృపలో జ్ఞాపకము చేసుకోండి అయ్యా తండ్రి. నైనా మరి సైక్లోన్ని కూడా నీ ఆధీనంలో ఉంచుకోండి ప్రభువా. అయ్యా తండ్రి రాజా మహారాష్ట్ర, గుజరాత్ నైనా ప్రభువా అయ్యా నైనా మరి కేరళ తండ్రి ప్రభువా, రాజస్థాన్ తండ్రి ఈ రాష్ట్రాలు తండ్రి మరి అయ్యా సైక్లోన్ వల్ల తండ్రి బిడ్డలు ఎంతో ఇబ్బంది పడుచుండగా తండ్రి అయ్యా నీ చిత్తం ఏమైందో మాకు తెలియదు ప్రభువా. నువ్వు ఏది చేసినా ప్రభువా ఒక ప్రణాళిక చొప్పున జరిగించే దేవుడో కనుక తండ్రి ప్రతి ఒక్క కుటుంబాన్ని నైనా చనిపోయిన కుటుంబాలకు మీరు ఆదరణకర్తగా ఉండండి అయ్యా. కోవిడ్ ద్వారా తండ్రి అయ్యా మరి అనేక బలహీనత స్థితిలో బిడ్డలు ఎంతోమంది మరణించినారు, వారి కుటుంబ సభ్యులను కోల్పోయి ఉన్నారు ప్రభువా. వారందరికీ మీరే ఆదరణకర్తగా ఉండండి ప్రభువా. ఎంతోమంది చిన్న బిడ్డలు అనాథలైపోయినారు తండ్రి వారిని కూడా మీరు ఆదరించండి అయ్యా. నీకు వందనములు చెల్లించుకుంటున్నాను ప్రభువా. అయ్యా మరి పరిస్థితులు భయంకరంగా ఉంటుండగా తండ్రి రాజా భారముతో ప్రభువా నీ ఎదుట కన్నీటి విడుచు తండ్రి రాజా మేము ఒక ఎస్తేరు వలె తండ్రి ప్రభువా అయ్యా నెహెమ్యా వలె తండ్రి ప్రభువా మేము ప్రార్థించుటకు బహుభారముతో దానియేలు వలె తండ్రి ప్రభువా మేము ప్రార్థించుకొని మా పరిస్థితులన్నీ చక్క పెట్టుకొనుటకు అయ్యా తండ్రి కడి వరకు తండ్రి మా విశ్వాసాన్ని మేము కాపాడుకొనుటకు తండ్రి మీరే సహాయం చేయగలరని నాయన విండ్ ఆఫ్ గాడ్ 24 పేజ్ ద్వారా తండ్రి పరిచయంలో వాడబడుచున్నటువంటి అయ్యా తండ్రి మరి దీనదాసుడు అయినటువంటి దేవదనమైన బట్టి మరి నాయన అభినయంని బట్టి సిసెరని బట్టి నీకు వందనాలు చెల్లించుకుంటున్నాను ప్రభువా. ఇంకను తండ్రి ప్రభువా నీ పరిచర్యలో భారముగా ప్రార్థించుటకు నీ పరిచర్యలో వాడబడుటకు నీ జ్ఞానము చేత నీ ఆత్మ చేత నింపండి. ఈరోజు బర్త్డే చేసుకుంటున్న సిసెరని బట్టి నీకు వందనాలు తండ్రి. నూతన దయా కిరీటాన్ని, నూతన సంవత్సరాన్ని ఆ బిడ్డకు మీరు అనుగ్రహించినారు. ఎన్నో బలహీనతల్లో బలపరిచి ఉన్నారు ప్రభువా. గత సంవత్సరం అంతయు మీరు చేసిన అనేక మేళ్ళకై తండ్రి నీకు వందనాలు చెల్లించుకుంటున్నాను. ఈ సంవత్సరం అంతయు కూడా అద్భుత రీతిగా బిడ్డను మీరు దీవించి ఆశీర్వదించి నీ పరిచర్యలో తండ్రి ప్రభువా బిడ్డలు పాటలు పాడుచు తండ్రి అనేకులకు తండ్రి ఆశీర్వాదకరంగా, దీవెనకరంగా, నీకు మరి ముఖ్యంగా మహిమకరంగా ఆ బిడ్డను మీరు నిలబెట్టుకుంటారని నమ్మచ్చు. ప్రార్థించలేక మార్చిన ప్రార్థన ఈవులు ఏమైనా ఉన్నట్లయితే దయతో వాటన్నిటిని నీ కృపలో జ్ఞాపకం చేసుకోమని మా రక్త సంబంధులను, బంధువులను, మా నేబర్స్ని తండ్రి, మా కొలీగ్స్ని ప్రభువా, మా సంఘ కాపర్లను, సంఘాన్ని తండ్రి, రాష్ట్రంలో ఉన్న ప్రతి ఒక్క బిడ్డను బట్టి నాయన అయ్యా నాయన మరి పాలిటిక్స్లో ఉన్నటువంటి అధికారులను బట్టి ప్రభువా మా కోసమై తండ్రి అనుదినము నైనా
మరి అయ్యా స్వచ్ఛందంగా పనిచేస్తున్నటువంటి ఎంప్లాయీస్ని బట్టి నీకు వందనాలు చెల్లించుకుంటున్నాను. అయ్యా నీ వాక్యంలో సెలవిచ్చినట్లుగా మీ అధికారుల కొరకు, మీ యాజకులకు, రాజుల కొరకు ప్రార్థించమని సెలవిచ్చిన రీతిగా ప్రభా వారందరి నిమిత్తము తండ్రి నాయన మేము ఏక మనసుతో ప్రార్థిస్తుండగా తండ్రి కార్యము జరిగించే దేవుడు నీవు కనుక తండ్రి ఈ పాదాల యొద్ద ఈ ప్రార్థన విజ్ఞాపనలన్నీ సమర్పించుకుంటూ మరి ఒకసారి బలహీనత స్థితిలో ఉన్న ప్రతి ఒక్క బిడ్డను నీ కృపలో జ్ఞాపకం చేసుకుని వారికి ధైర్యమును దయచేసి ప్రభువా స్వస్థతను దయచేసి నీ నామాన్ని గణపరిచే బిడ్డగా తండ్రి మేము గొప్పనైన సాక్ష్యాలు వినుటకు తండ్రి మీరే సహాయము చేస్తారని నమ్ముచు నజరేయుడైన యేసు అతి పరిశుద్ధ నామం పేరట అడిగి ప్రార్థించి వేడుకుంటున్నాను మా తండ్రి. ఆమెన్. గాడ్ బ్లెస్ యు ఆల్. ప్రైజ్ ది లార్డ్.